हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो ओम भगवते नमो भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम् नारायणं नारायणं नमस्कृत्य नमः नरोत्तमम् देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वती व्यासं सरस्वती ततो जयमुदीरये। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु अभद्रेषु भागवतः सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती भगवते उत्तमश्लोके भक्ति भवति नैष्ठिकी। नैष्ठिकी। హరే కృష్ణ. అందరికీ ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతం క్లాస్లో మనము భాగవతము 4వ స్కందము 13వ అధ్యాయంలోని శ్లోకాలను చూస్తూ ఉన్నాము. ఈ క్రమంలో ఈరోజు 27 మరియు 28వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 13వ అధ్యాయము 27వ శ్లోకము. ప్లీజ్ రిపీట్. రాజన్ హవింష్య దుష్టాని. राजन् రాజన్ హవింష్య దుష్టాని. రాజన్ హవింష్య దుష్టాని. రాజన్ హవింష్య దుష్టాని. శ్రద్ధయా సాధితాని తే. శ్రద్ధయా సాధితాని తే. శ్రద్ధయా సాధితాని తే. ఛందాంస్య యాతయామాని. ఛందాంస్య యాతయామాని. ఛందాంస్య యాతయామాని. యోజితాని ధృతవ్రతైః. యోజితాని ధృతవ్రతైః. యోజితాని ధృతవ్రతైః. రాజన్ హవింష్య దుష్టాని శ్రద్ధయా సాధితాని తే. రాజన్ హవింష్య దుష్టాని శ్రద్ధయా సాధితాని తే.
రాజన్ హవిష్యదుష్టాని శ్రద్ధయా సాధితానితే ఛందాంస్యయాతయామాని యోజితాని ధృతవ్రతైః ఛందాంస్యయాతయామాని యోజితాని ధృతవ్రతైః హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. రాజన్ హవింష్యదుష్టాని శ్రద్ధయా సాధితాని తే ఛందాంస్యయాతయామాని యోజితాని ధృతవ్రతైః. హరే కృష్ణ. మొన్న చదవని వాళ్ళు ఉంటే హ్యాండ్స్ రేజ్ చేయండి, ఒకళ్ళు ఇద్దరు అంతే. హరే కృష్ణ. రాధికా మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. రాజన్ హవింష దుష్టాని శ్రద్ధయా సాధితాని తే చందాంసయాతయామాని యోజితాని ధృతైవ్రతైః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. రాజన్ హవిష్య దుష్టాని శ్రద్ధయా సాధితాని తే చందాంసయాతయామాని యోజితాని ధృతవ్రతైః. ధన్యవాదాలు. పద్మిని వరదేవి దేశ మాతాజీ, నరసింహదాస్ ప్రభు. హరే కృష్ణ ప్రభు. రాజన్ హవిష్య దుష్టాని శ్రద్ధయా సాధాని తే చందాంసయత్తయామాని యోగితాని ధృతవ్రతైః. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. నరసింహదాస్ ప్రభు. ఓకే. భక్తవత్సల మురారిదాస్ ప్రభు చదవండి. కృష్ణ ప్రభుజీ ప్రణామాలు. రాజన్ హవిష్య దుష్టాని శ్రద్ధయా సాధితాని తే ఛాందాస్యయాతయామాని యోజితాని ధృతవ్రతైః. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యం చూద్దాము. రాజన్ రాజా, హవీంషి హవిసులు, యజ్ఞ సంభారములు, అదుష్టాని మలిన పడలేదు, శ్రద్ధయా భక్తి శ్రద్ధలతో, ఆసాదితాని సమకూర్చబడినవి, తే నీ యొక్క చందాంసి మంత్రములు, అయాతయామాని లోపరహితములు, యోజితాని చక్కగా నిర్వహింపబడినవి, ధృతవ్రతైః యోగ్యులగు బ్రాహ్మణులచే. హరే కృష్ణ. భావము ప్లీజ్ రిపీట్. రాజా యజ్ఞ నిర్వహణమునకు అవసరమగు సంభారములను నీవు భక్తి శ్రద్ధలతో సమకూర్చితివని, అవి మలిన రహితములని నీ మెరుగుదుము. ఇచ్చట ఉపవిష్టులైన
ఉపవిష్టులైన బ్రాహ్మణులు బ్రాహ్మణులు ఋత్విక్కులందరూ ఋత్విక్కులందరూ దక్షత కలిగిన వారై రక్షత కలిగిన వారే యజ్ఞమును యజ్ఞమును చక్కగా చక్కగా నిర్వహించుచున్నందున నిర్వహించుచున్నందున వేద మంత్రోచ్చారణమున వేద మంత్రోచ్చారణమున కూడా కూడా ఎటువంటి లోపము ఎటువంటి లోపము జరుగలేదు. భాష్యము. వేద మంత్రోచ్చారణము వేద బ్రాహ్మణులు మంత్రము సరి అయిన స్వరంతో ఉచ్చరింతురు. మంత్రమును చక్కగా ఉచ్చరించనిచో అది ఫలవంతము కాబోదు. నేటి కాలమున బ్రాహ్మణులు సంస్కృత భాషా పరిజ్ఞానము కలవారు గాని పవిత్ర జీవన విధానము కలవారు గాని కాదు. కానీ హరే కృష్ణ మహామంత్ర జపంతో మనుజుడు మహోన్నతమగు యజ్ఞ ఫలమును బడియగలడు. ఆ మంత్రమును చక్కగా ఉచ్చరించనప్పటికినీ తత్మంత ప్రభావము వలన జపయోగి లాభమును బడయగలడు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 13వ అధ్యాయము 28వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. న విదామేహ దేవానాం న విదామేహ న విదామేహ దేవానాం న విదామేహ దేవానాం కేలనం వయమన్వపి కేలనం వయమన్వపి హేళనం వయమన్వపి యన్న గృహణంతి భాగాన్ యన్న గృహణంతి భాగాన్ యన్న గృహణంతి భాగాన్ స్వాన్ ఏ దేవా కర్మ సాక్షిణః ఏ దేవా కర్మ సాక్షిణః ఏ దేవా కర్మ సాక్షిణః న విదామేహ దేవానాం హేళనం వయమన్వపి న విదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహణంతి భాగాన్ స్వాం ఏ దేవా కర్మ సాక్షిణః యన్న గృహణంతి భాగాన్ స్వాన్ ఏ దేవా కర్మ సాక్షిణః దేవా కర్మ సాక్షిణః. మొత్తం శ్లోకం చూద్దాం. న విదేమేహ దేవానాం హేళనం వయమన్వపి యన్న గృహణంతి భాగాన్ స్వాన్ ఏ దేవా కర్మ సాక్షిణః.
హరే కృష్ణ. విశాలవతి మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అవిధమేహ దేవానాం హేళనాం వయమన్వపి యన్న గృహ్ణంతి భాగాన్ స్వాన్ ఏ దేవా కర్మ సాక్షిణః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ గురూజీ. నా విదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహణంతి భాగాన్ స్వాని ఏ దేవ కర్మ సాక్షిణః. హరే కృష్ణ. హరే కృష్ణ. మొన్న చదవని వాళ్ళే ఉంచండి, హ్యాండ్స్ రైజ్ చేసి ఉంచండి, మిగతా వాళ్ళని తీసేయండి. హరే కృష్ణ. నాగరత్నం మాతాజీ, వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. నవిదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహ్ణంతి భాగాన్ స్వాన్ ఏ దేవా కర్మ సాక్షిణః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. నవిదామేహ దేవాన్ హేళనం వయమన్మపి యన్న గృహంతి భాగాన్ స్వాన్ ఏ దేవాం కర్మ సాక్షిణః. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. భారతీ మాతాజీ, మేనకా మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామం. నవిదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహణంతి భాగాన్ స్వాన్ ఏ దేవా కర్మ సాక్షిణః. ధన్యవాదాలు ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. నా విదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహ్ణాతి భాగాన్ స్వాన్ ఏ దేవః కర్మ సాక్షిణః. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. వసుంధరా మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభు. హరే కృష్ణ ప్రభుజీ. నవిదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహణంతి భాగాన్ స్వాన్ ఏ దేవా కర్మ సాక్షిణః. ప్రణామాలు ప్రభుజీ. నవిదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహ్ణంతి భాగాన్ స్వాన్ ఏ దేవాః కర్మ సాక్షిణః. హరే కృష్ణ ప్రభుజీ. వసంత మాతాజీ, యమునా మాతాజీ. హరే కృష్ణ ప్రభుజీ. నవిదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహ్ణంతి భాగాన్ స్వాన్ ఏ దేవాః కర్మ సాక్షిణః. హరే కృష్ణ ప్రభుజీ. దేవానాం హేళనం వయమన్వపి యన్న గృహ్ణంతి భాగాన్ స్వాన్ ఏ దేవాః కర్మ సాక్షిణః. హరే కృష్ణ. మంజరి భావ దేవిదాస్ మాతాజీ, శోభారాణి మాతాజీ. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. నవిదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహ్ణంతి భాగాన్ స్వాన్ ఏ దేవః కర్మ సాక్షిణః. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. నవిదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహంతి భాగాన్ స్వాన్ ఏ దేవా కర్మ సాక్షిణః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. రామకృష్ణ ప్రభు, వీలవుతుంది. హరే కృష్ణ. నవిదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహంతి భాగాన్ స్వాన్ ఏ దేవా కర్మ సాక్షిణః. హరే హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము, భాష్యము చూద్దాము. నవిదామా, గోచరించుట లేదు. ఇహ, ఈ విషయమున దేవానాం,
దేవతల యొక్క హేళనం అవమానము ఉపేక్ష వయం మేము అణు సూక్ష్మముగా అపి అయినను యత్ ఏ కారణము చేత నా గృహణంతి స్వీకరించలేదో భాగాన్ భాగములను స్వాన్ తమా ఏ ఎవరైతే దేవాహ దేవతలు కర్మసాక్షిణః యజ్ఞమునకు సాక్షిభూతులు శ్రీకృష్ణ భావము రాజా అవమానింపబడితిమని లేదా ఉపేక్షింపబడితిమని దేవతలు భావించుటకు మాకెట్టి కారణము గోచరించుట లేదు అయినను యజ్ఞమునకు సాక్షిభూతులగు ఆ దేవతలు యజ్ఞ భాగములను స్వీకరించుట లేదు ఎందుకిట్లు జరిగినదో మేమెరుగ జాలకున్నాము. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. ఋత్విక్కులచే ఏదైనా పొరపాటు జరిగినచో దేవతలు తమ యజ్ఞ భాగమును స్వీకరింపరని ఇచ్చట సూచింపబడినది. అదేవిధంగా భక్తిలో కూడా కొన్ని సేవాపరాధములు కలవు. ఆలయంలో రాధాకృష్ణుల విగ్రహారాధనలో నెలకొనిన వారు అట్టి సేవాపరాధములు మానవలను. అవి భక్తి రసామృతము అనే గ్రంథమున వివరింపబడినవి. సేవ చేయుచున్నామని కేవలము ప్రదర్శనము కావించుచు సేవాపరాధములను విస్మరించినచో అట్టి భక్తి రహితుల సేవను రాధాకృష్ణులు స్వీకరింపరు. కనుక ఆలయంలో శ్రీ విగ్రహారాధనమున నెలకొనిన భక్తులు తమ స్వంత పద్ధతులను తయారు చేసుకొనక శుచి శుభ్రతకు సంబంధించిన విధి నియమములను ఖచ్చితంగా పాటింపవలెను. అప్పుడే వారు చేసేడి సేవ అంగీకరింపబడును. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు ఈ శ్లోకములకు శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణములు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం. శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే
గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యతేష తారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపీశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీమద్ భాగవతము ఈ క్లాసుల్లో మనము ధ్రువుని యొక్క వంశ క్రమాన్ని చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆయన యొక్క వంశజుల గురించి చెప్తూ ఉన్నటువంటి ఆ క్రమంలో అంగ మహారాజు యొక్క కుమారుడైనటువంటి వేణుడు దుష్ట పరిపాలనను కావిస్తూ ఉన్నటువంటి కారణంగా భక్తి భావనలకు ఆయన ఆటంకాన్ని కలిగిస్తూ ఉన్నటువంటి కారణంగా ఆ బ్రాహ్మణులు వాళ్ళంతా కూడా మొదటగా ఆయనకి నచ్చజెప్పడానికి ప్రయత్నం చేసి వారి యొక్క ఆ ప్రయత్నాలు సఫలీకృతం కాకపోవడం చేత బ్రాహ్మణ శాపం చేత అతన్ని మరి మరణింపచేసి ఆయన యొక్క కుడి చేతి నుండి మరలా పృథు మహారాజు భగవంతుని యొక్క అంశగా ఆ పృథు మహారాజు రావడము, ఈ భూమండలాన్ని పరిపాలించినటువంటి చక్రవర్తిగా ఆయన్ని కీర్తిస్తూ చెప్పినటువంటి అంశాలు చూసాం. సో ఈ క్రమంలోనే ఇంకా మనకి చెప్తూ ఉన్నటువంటిది అయితే విదురుడు అసలు మరి అంత గొప్ప రాజర్షి అయినటువంటి అంగమహారాజు మరి ఆ వేణుడి యొక్క చర్యల కర్మలను భరించలేక వనానికి వెళ్ళడము, ఇవన్నీ ఎందుకు జరిగింది, అసలు ఆ విషయాలను నాకు తెలియచెయ్యి అని విదురుడు ఆ బ్రాహ్మణోత్తరుడైనటువంటి మైత్రేయుడిని అడగగా మైత్రేయుడు చెప్తూ ఉన్నటువంటిది, ఒకమారు అంగమహారాజు అశ్వమేధ యాగమును చేస్తూ ఉన్నటువంటి సందర్భంలో ఆ యాగానికి దేవతలు ఆహ్వానింపబడినప్పటికీ కూడా వారి వారి యొక్క భాగాలను స్వీకరించడానికి వారు రాలేదు అని మరి ఆ క్రమంలోనే వారు చెప్తూ ఉన్నారు బ్రాహ్మణులు. రాజన్ హవింశ దుష్టాని శ్రద్ధయా సాధితాని తే చందాంస్య యాతయామాని యోజితాని ధృతవ్రతైః. ఓ రాజా, యజ్ఞ నిర్వహణకు అవసరమైనటువంటి ఆ సంభారాలను నీవు సమకూర్చావు, అవన్నీ కూడా చక్కగా ఎటువంటి మలినాలతో కూడి మలిన రహితంగా ఉన్నటువంటివి అవన్నీ కూడాను. సో అటువంటి వాటిని నీవు సమకూర్చావు. మరి అంటే ఆ యజ్ఞ హవిసుల్లో కానీ ఆహుతులలో కానీ ఎటువంటి లోపము లేదు, అవన్నీ కూడా లోపరహితంగా ఉన్నటువంటివి. అలాగే మరి అక్కడ ఉన్నటువంటి ఆ యజ్ఞంలో వేద మంత్రాలు మరి ఆ చేస్తూ ఉన్నటువంటి బ్రాహ్మణులు కానీ ఋత్వికులు కానీ ఎంతో శ్రద్ధతో
అంటే ఆ హవిసులు ఆహుతులు లోపరహితమైనవి, వాటిని ఎంతో శ్రద్ధతో మీరు అంటే చేయబడినవి. అలాగే ఆ యజ్ఞంలో వేద మంత్రాలలోనూ ఏ విధమైనటువంటి దోషం లేదు. మరి ఆ వ్రతము నిష్ట కలిగినటువంటి ఋత్వికుల చేతనే చేయబడుతూ ఉంది. సో కనుక ఋత్వికులు అంగమహారాజుతో ఇలా అంటూ ఉన్నారట, ఓ రాజా, యజ్ఞంలో సమర్పించబడుతున్నటువంటి హవిసులలో లోపరహితమైనవి, అవి ఎంతో శ్రద్ధతో సిద్ధం చేయబడినవి. అలాగే వేద మంత్రాలలో కూడా ఎటువంటి దోషం లేకుండా వ్రత నిష్ట కలిగినటువంటి బ్రాహ్మణుల చేత చక్కగానే మరి సక్రమంగా ఉచ్చరించబడుతూ ఉన్నది. అంటే ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి ముఖ్యమైనటువంటి విషయము, యజ్ఞంలో సమస్య హవిసుల్లో లేదు, మంత్రాలలో లేదు, ఋత్వికులలో కూడా లేదు. అన్నీ కూడా శాస్త్రోక్తంగా శుద్ధంగానే జరిగాయి. అందుకే ఋత్వికులు ఇక్కడ ఆశ్చర్యపడుతూ చెప్తున్నారు, అవన్నీ కూడా సరిగా ఉన్నప్పుడు మరి దేవతలు ఎందుకు స్వీకరించడం లేదు అంటే ఇది యజ్ఞ దోషం కాదు. కాబట్టి మరొక లోతైనటువంటి కారణము ఉంది అనేటువంటిది ఇక్కడ సూచించబడుతూ ఉన్నటువంటి అంశంగా వాళ్ళు ఎరిగినటువంటిది. సో కనుకనే ఆ విధంగా అంగమహారాజుతో వాళ్ళు చెప్తూ ఉన్నారు. అలాగే శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి వివరిస్తూ చెప్తున్నారు, వేద మంత్రోచ్చరణము ఎరిగినటువంటి బ్రాహ్మణులు మంత్రమును సరైనటువంటి స్వరంతో ఉచ్చరించాలి. అలా ఉచ్చరిస్తూ ఉంటారు. ఆ మంత్రాలు, వేద మంత్రాలు చక్కగా ఉచ్చరించినప్పుడు మాత్రమే వాటి యొక్క ఫలం లభిస్తుంది. అంటే వాటిని చక్కగా ఉచ్చరించనిచో అది ఆ మంత్రాలు ఫలవంతము కాబోవు అంటూ చెప్తున్నారు. అయితే నేటి కాలంలో ఆ విధంగా మరి ఆ సంస్కృత భాషా పరిజ్ఞానము అంతగా ఉన్నవాళ్ళు లేకపోవడం వల్ల, మరి అలాగే జీవన విధానంలో కూడా ఈ కలియుగంలో అంత పవిత్రమైనటువంటి జీవన విధానాన్ని కలిగి ఉన్న వాళ్ళు తక్కువగా ఉన్నటువంటి కారణంగా ఆ విధమైనటువంటి మరి యజ్ఞ యాగాదులు ఈ కలియుగంలో చేయడానికి ఆస్కారము తక్కువగా ఉన్నది అనేటువంటిది శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ఇక్కడ ఇస్తున్నటువంటిది. కానీ మరి అలా అని చెప్పేసి యజ్ఞ యాగాదులు చేయకుండా ఆ దేవతలను, మరి ఎందుకంటే మనకి భగవద్గీతలోనే శ్రీకృష్ణ భగవానులు వారు చెప్తారు, సృష్టి ఆరంభంలోనే దేవతలను మనుషులను యజ్ఞాలను సృష్టించి మరి ఒకరికొకరు పరస్పర సహకారంతో జీవించండి, సుఖమయమైన జీవనాన్ని పొందండి అంటూ ఆ భగవంతుడు దీవించి పంపాడు అంటూ చెప్పినటువంటి అంశాలు చూస్తాం. సో కాబట్టి ఈ భౌతిక జగత్తులో పరస్పర సహకారంతో ఒకరికొకరు జీవించవలసినటువంటిది. మరి ఇప్పుడున్నటువంటి పరిస్థితులలో ఆ విధమైనటువంటి యజ్ఞ యాగాదులు నిర్వహించి దేవతలను ఆహ్వానపరిచి దేవతలతో మరి ఉండే అవకాశం లేదు. కనుక మరి ఈ కలియుగానికి అన్ని శాస్త్రాలలోనూ చెప్పబడుతూ ఉన్నటువంటి అంశము కేవలము హరే కృష్ణ మహామంత్ర జపం మాత్రమే మనిషి మహోన్నతమైనటువంటి యజ్ఞ ఫలాలను పొందవచ్చు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. ఎందుకంటే ఈ మహామంత్రంకు సాధారణంగా అది ఎటువంటి దోషాలతో మరి ఉండదు, దోషరహితమైనటువంటిది. దానిని సరిగా ప్రొనౌన్స్ చేసినా చేయకపోయినా దాని యొక్క ఫలం అంటే ఆ మంత్రమును చక్కగా ఉచ్చరించనప్పటికీ కూడా ఆ మంత్ర ప్రభావము ఖచ్చితంగా చెప్తుంది. దీన్నే మనకి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉంటారు, ఒక ఔషధాన్ని తెలిసి తీసుకున్నా తెలియక తీసుకున్నా దాని వర్క్ చేస్తూ ఉంది దేహంలోనికి వచ్చిన తరువాత. సో కనుక మరి ఈ హరే కృష్ణ మహామంత్రం కూడా అటువంటిదే. ఎందుకంటే దానిని ఉచ్చరించినంత మాత్రం, దీనికి మనము చూస్తాము అజామిలుడు స్టోరీలో కూడా చూడబడినటువంటి అంశము. సో కాబట్టి మరి
మనకి ఈ కలియుగంలో మనకు ఉన్నటువంటి ఏకైక మార్గము ఆ హరే కృష్ణ మహామంత్ర జపం. సో దాన్ని ఉచ్చరించినట్లయితే సరిపోతుంది. ఆ జపం చేసిన, సంకీర్తన చేసిన, ఈ వివిధ యుగాలలో చేసేటువంటి యజ్ఞ యాగాదుల యొక్క ఫలాలన్నీ కూడా లభిస్తాయి అని చెప్తూ ఉన్నారు. సో అందుకే ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతున్నట్లుగా అదుష్టాని అంటే లోపరహిత అవిసులు, యజ్ఞంలో సమర్పించేవి శుద్ధమైనవి, నియమానుసారంగా సిద్ధం చేయబడినవి, అపవిత్రత లేనివి అయి ఉండాలి అనేటువంటిది. మరి అయితే అంగమహారాజు యజ్ఞంలో ఈ ప్రమాణాలన్నీ కూడా నెరవేర్చాడు. అలాగే చందాంసి అయాతయామాని అంటే వేద మంత్రాలు సరైనటువంటి స్వరంతో, సరైనటువంటి ఉచ్చరణతో, ఎటువంటి వికృతి లేకుండా పఠించబడాలి అనేది నియమము. సో ఇక్కడ అదే విధంగానే పఠించబడ్డాయి. అంటే వేద మంత్రాలు సరైనటువంటి స్వరంతోనూ, సరైనటువంటి ఉచ్చరణతోనూ, ఎటువంటి వికృతి లేకుండా, ఎటువంటి అపస్వరం లేకుండా పఠించబడ్డాయి. ఎందుకంటే వేద యజ్ఞంలో మంత్రోచ్చారణము అత్యంత ముఖ్యమైనదిగా చెప్తూ ఉంటారు. సో అయితే ఇక్కడ మనకు తెలుస్తూ ఉన్నటువంటి ఆధ్యాత్మికమైనటువంటి బోధన ఏంటి తెలియచేస్తుందంటే, మరి కర్మకాండ దైవ సంకల్పం మధ్య తేడాన్ని మనకి ఇది తెలియచేస్తుంది. ఎందుకంటే మన ప్రయత్నంగా మనం శ్రద్ధగాను, శుద్ధంగాను, నియమబద్ధంగాను ఉండాలి. కానీ ఫలితము చివరికి భగవంతుని సంకల్పంపైనే ఆధారపడి ఉంటుంది అని చెప్తూ ఉంటారు. సో అందుకే మనం మన జీవన విధానానికి అన్వయించుకున్నట్లయితే ఒక్కోసారి మనం ఎంతో కష్టపడి పనిచేస్తూ ఉంటుంటాం, అన్ని నియమాలను పాటిస్తాం, నిజాయితీగానే ప్రయత్నం చేస్తూ ఉంటుంటారు, అయినా ఫలితాలు వెంటనే రాకపోవచ్చు. సో అటువంటప్పుడు శ్రీమద్ భాగవతంలోని ఈ శ్లోకాన్ని మనం గుర్తు చేసుకోవచ్చు. ఎందుకంటే ఇది మనకేం చెప్తుందంటే మన కర్తవ్యాన్ని శ్రద్ధతో చేయాలి, ఫలితం వెనుక మరి మరింత విశాలమైనటువంటి దేవదేవుని యొక్క ప్రణాళిక ఉండవచ్చు. కాబట్టి మనకి అలాగే మరి తదుపరి శ్లోకంలో కూడా వాళ్ళు చెప్తూ ఉన్నటువంటి అంశాలను మనము చూసినట్లయితే వాళ్ళు ఇంకా చెప్తున్నారు. నా విదామేహ దేవానాం హేళనం వయమన్వపి యన్న గృహనంతి భాగాన్ స్వాన్ ఏ దేవా కర్మ సాక్షిణః. ఓ రాజా, అవమానింపబడితిమని లేదా ఉపేక్షింపబడితిమి అని దేవతలు భావించుటకు మాకు ఎటువంటి కారణము గోచరించడం లేదు. అయినా కూడా మరి యజ్ఞానికి సాక్షిభూతులుగా ఉండేటువంటి ఆ దేవతలు ఎందుకు వారి యొక్క భాగాలను స్వీకరించడం లేదో మాకు తెలియడం లేదు. సో కాబట్టి ఆ ఋత్వికులు ఇంకా అంగమహారాజుతో చెప్తున్నారు, ఓ రాజా, ఈ యజ్ఞంలో దేవతల పట్ల ఏ కొంచెమైనా అవమానం కానీ లేదా నిర్లక్ష్యం కానీ చేసినట్లు మనకేమీ తెలియడం లేదు. మరి అయినప్పటికీ కూడా ఈ యజ్ఞాలకు సాక్షిభూతులైనటువంటి దేవతలు ఎందుకు వారి యొక్క యజ్ఞ భాగాలను స్వీకరించడం లేదు? ముఖ్యంగా ఈ రెండు శ్లోకాల్లో వాళ్ళు చెప్తూ ఉన్నటువంటిది, ఋత్వికులు చెప్తూ ఉన్నటువంటిది, యజ్ఞంలో ఎటువంటి అపరాధం జరగలేదు. ఇంతకుముందు చెప్పుకున్నట్లుగా ఇంతకుముందు శ్లోకాల్లో మంత్రాలు సరిగ్గానే ఉన్నాయి, హవిసులు కూడా శుద్ధంగానే ఉంది, ఆ చెయ్యాలనేటువంటి విధానంలో కూడా ఎటువంటి లోపం లేదు. మరి కర్మ సాక్షులుగా అంటే యజ్ఞ సాక్షులుగా యజ్ఞ భాగాలను స్వీకరించి ఆ భగవంతుని యొక్క ప్రతినిధులుగా ఉన్నటువంటి దేవతలు అక్కడికి రావట్లేదు. ఎందుకంటే దేవతలు కేవలం యజ్ఞ భాగాన్ని స్వీకరించి వాళ్ళ భాగాలు వాళ్ళు తీసుకొని వెళ్ళిపోయేటువంటి వాళ్ళు మాత్రమే కాదు,
జీవుల యొక్క కర్మలను కూడా గమనించి ఆ దైవ వ్యవస్థలో, ఎందుకంటే వారు దేవతలందరూ కూడా ఆ భగవంతుని యొక్క కార్యనిర్వాహక వర్గంగా చెప్తారు. దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని ఆజ్ఞ మేరకే వాళ్ళు ఆ విధంగా చేస్తూ ఉంటుంటారు అని చెప్పబడుతుంది. సో కనుక మరి ఇక్కడ దేవతలు వాళ్ళ భాగాలు వాళ్ళు తీసుకొని ఏవో నా భాగం నాకు వచ్చేసింది కదా అని మనలాగా తీసుకొని వెళ్ళిపోయేటువంటి వాళ్ళు కాదు. సో జీవుల యొక్క కర్మలను ఆ భగవంతుడు గమనించేటువంటి దైవ వ్యవస్థ ఏదైతే ఉందో దానికి లో భాగంగా ఉన్నటువంటి వాళ్ళు కనుక వారు ఇక్కడ యజ్ఞ భాగాలను స్వీకరించడం లేదు అనేది దీని అర్థం, తాత్పర్యం తెలుస్తూ ఉన్నటువంటిది మనకి. ఇంకొక ముఖ్యమైనటువంటి అంశము, యజ్ఞంలో దోషం లేకపోయినా కూడా మరి అంగమహారాజు జీవితంలో ప్రత్యేక కర్మల పరిస్థితి ఉంది. మరి దానిని తెలియచేయడానికే దేవతలు ఇక్కడ ప్రత్యక్షంగా యజ్ఞ భాగాన్ని స్వీకరించడం లేదు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో అంటే ఇక్కడ వాళ్ళు ఋత్వికులు చెప్తూ ఉన్నటువంటి అంశం ద్వారా ఏంటంటే, ఇప్పుడు మీరు చేస్తూ ఉన్నటువంటి దాంట్లో ఎటువంటి ఇబ్బంది లేదు, మరి కానీ ఈ జన్మలో మీకు సంతానం లేకపోయి ఉండటం వల్ల మరి ఈ పరిస్థితి ఏర్పడి ఉండవచ్చు. సో కాబట్టి మరి దానికి సంబంధించినటువంటి ఆలోచించే విధంగానే ఆలోచించడము, వారు ఆ పుత్రకామేష్టి యాగం చేయించడము, తదుపరి ఆ యజ్ఞ ఫలంగా వేణుడు జన్మించడము. సో ఇక్కడ ఈ శ్లోకం మనకు తెలియచేస్తుంది, మనం చేసే పనిలో లోపం లేకపోయినా ఫలితాలు వెంటనే రాకపోవచ్చు. ఈరోజు ఇక్కడ తెలుస్తూ ఉన్నటువంటి ప్రతి ఫలితం వెనుక గత కర్మలు, దైవ సంకల్పము కూడా పనిచేస్తాయి అనేటువంటిది మనకి ఇక్కడ అర్థమవుతూ ఉన్నటువంటి విషయము. ఎందుకంటే మన కర్తవ్యాన్ని మనం సక్రమంగా చేయడం మాత్రమే మన చేతిలో ఉన్నటువంటి పని. మరి ఫల ప్రధానం అంతా భగవంతుడి చేతిలో ఉండేటువంటిది. అందుకే అంటుంటారు కదా, శివుడాజ్ఞ లేనిది చీమైనా కుట్టదు. ఆ భగవంతుని యొక్క ఇది లేనిది ఏది కూడా జరగదు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, ఋత్వికుల ద్వారా ఏదైనా అపరాధం జరిగినట్లయితే వాళ్ళు స్వీకరించరు. బట్ ఇక్కడ అలాంటిది ఏదీ లేదు. అలాగే యజ్ఞంలో సమర్పించేటువంటి వాటిలో యజ్ఞ విధానంలో కూడా ఎటువంటిది లేదు అని చెప్తూ ఉన్నారు. సో దీన్ని బేస్ చేసుకుని శ్రీల ప్రభుపాదులు వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అతి ముఖ్యమైనటువంటి అంశం ఏంటంటే, మనము చేసేటువంటి ఆ రాధాకృష్ణుల యొక్క అర్చనం కూడా శాస్త్ర నిబద్ధంగా మనకి సాధారణంగా పాంచరాత్రిక విధానము, ఆగమశాస్త్రాలు వీటి ప్రకారంగా చేయాలి అనేది మనకు. అందుకే శ్రీల రూపగోస్వాములు వారు అందించినటువంటి భక్తి రసామృతము అనేటువంటి గ్రంథంలో ఆయన ప్రథమ విభాగంలో అనేకమైనటువంటి అంశాలను వివరించారు. శుద్ధ భక్తియుత సేవ ఎలాంటి లక్షణాలను కలిగి ఉంటుంది, కృష్ణ భక్తి ప్రారంభము, మరి ఆ భక్తిని చేయడానికి సాధకుడికి కావలసినవి, భక్తియుత సేవ యొక్క పవిత్రత, అలాగే భక్తిని ఎలా చేయాలి, మరి ఆ భక్తి అంగాలు, అలాగే హరింపదగినటువంటి అపరాధాలు ఏవేమి చేయకూడదు భక్తిలో అంటూ ఆయన వివరించినటువంటి అంశాలు కూడా మనకి హరింపదగు భగవత్ సేవ అపరాధాలు అంటూ ఆయన ముఖ్యంగా ఆగమశాస్త్రంలో తెలుపబడినటువంటి అపరాధాల్లో ఒక 32 అపరాధాలను ఆయన తెలియచేస్తూ ఉంటుంటారు. సో వాటిలో కొన్ని మనకి సాధారణంగా చూసేవి, వాహనంపై కానీ పల్లకిపై కానీ ఎక్కి కానీ పాదరక్షకులతో కానీ ఆలయాల్లోకి వెళ్ళవద్దు అని చెప్తారు. సో కాబట్టి ఆలయాల్లోకి ఎప్పుడూ కూడా పాదరక్షకులతో వెళ్ళొద్దు. అలాగే భగవంతునికి జరిపేటువంటి వివిధ ఉత్సవాలు ఏవైతే ఉంటాయో, రేపు భవిష్యత్ మనకి రాబోతుంది, జూలైలో రథోత్సవం ఉంది, అలాగే అంతకుముందు జరుపుకున్న జన్మాష్టమి, ఇలా కొన్ని ఆలయాలకు సంబంధించిన కొన్ని ఉత్సవాలు జరుగుతూ ఉంటాయి. కొన్ని మాసోత్సవాలని, వార్షిక ఉత్సవాలు అంటూ, అలాంటి వాటిని మానరాదు అని చెప్తూ ఉంటారు.
అలాగే ఆలయానికి వెళ్ళినప్పుడు సాష్టాంగ ప్రణామం చేయడం మర్చిపోవద్దు. ఇలా కొన్ని ఆయన మనకి చాలా అంశాలను ఎలా ఉండాలి ఆలయంలోకి వెళ్ళిన తర్వాత, ఇది మీకు భక్తి రసామృతము ఆల్రెడీ భక్తి శాస్త్రి కోర్సులోను లెవెల్ 3లోను అందరూ కూడా చదివి ఉంటారు. అంటే అవి కోర్సులు చూసినటువంటి వాళ్ళు. ఒకవేళ అలా చూడకపోతే ఇది భక్తి రసామృతము అనేటువంటి గ్రంథం మనకుంది. అందులో ప్రథమ విభాగంలో మనకి ఈ అంశాలు క్రోడీకరించబడి ఉన్నవి. ఆ ప్రథమ విభాగాన్ని వీలైనంత వరకు చదవడానికి ప్రయత్నం చేయండి. సో అలాగే మనకి భగవద్గీతలో కూడా మరి కర్మయోగ సిద్ధాంతం అనుగుణంగా మనకి చెప్పబడినటువంటిది 2వ అధ్యాయంలో ఒక శ్లోకం చెప్తుంది. కర్తవ్యంతో చేయాలి, ఫలితం పైన మనకి ఆసక్తి లేకుండా చేయాలి అని చెప్పబడేటువంటి ఒక శ్లోకం ఉన్నది. హరే కృష్ణ. ఎవరైనా ఇంతకుముందు శ్లోకం చెప్పిన వాళ్ళు 2వ అధ్యాయంలో ఉన్నటువంటి ఆ శ్లోకాన్ని చెప్పగలిగే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయొచ్చు. ఫలితాలను ఆశించకుండా కర్మలు చేయమని చెప్తారు కృష్ణ భగవానుడు వారు. అంటే కర్మలు ఆచరించడంలోనే మనకు అధికారం ఉంది తప్ప కర్మఫలాలపైన అధికారం లేదు అనేటువంటిది. హరే కృష్ణ. సుముఖి సాధ్వి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. కర్మణ్యోధికార కర్మణ్యాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫల హేతుర్భువు మాతే సంగోస్త కర్మని. హరి బోల్ మాతాజీ. సో భగవంతుడు భగవద్గీతలో చెప్తున్నాడు, మన యొక్క విద్యుక్త ధర్మాలని ఆచరించడం ఎందే మనకి అధికారం ఉంది తప్ప ఆ కర్మఫలాలపైన కాదు. అలాగే మరి ఈ కర్మఫలాలకి నీవే కారణమని ఎప్పుడూ కూడా భావించకు. మరి కర్మఫలాలకి నేను భాగం కాకపోతే నేనెందుకు చెయ్యాలి అనేటువంటి దాన్ని విస్మరించవద్దు అని కూడా చెప్తూ ఉన్నారు. కాబట్టి మన ధర్మంగా మన కర్తవ్యాలను మనం నిర్వర్తించాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కాబట్టి మనకి భగవద్గీతలో ఆ భగవంతుడు చెప్పినట్లుగాను శాస్త్రాల్లో చెప్తున్నట్లుగా మన యొక్క ధర్మాన్ని, కొన్నిసార్లు ఫలితాలు లేట్ కావచ్చు, దాని వెనక భగవంతుడి ప్రణాళిక వేరుగా ఉండి ఉండవచ్చు. సో కాబట్టి భక్తిలో ఇలా చేస్తూ ఉన్నప్పుడు ఓర్పు సహనం చాలా ఇంపార్టెంట్ అని చెప్తారు. సో కాబట్టి వాటిని కలిగి భక్తి భావనలో నెలకొనాలి అందరూ కూడా. సో ఇదే మనకి శ్రీల ప్రభుపాదులు వారు ఇస్తూ ఉన్నటువంటి సందేశం. సో కాబట్టి ఈ కలియుగంలో మనం వీటన్నిటి నుండి బయటపడడానికి ఇంతకుముందే చెప్పుకున్నాము నిన్న, కొండలు కొండలుగా పేరుపోయినటువంటి పాపపు కొండలన్నిటినీ కూడా తరిగించుకోవడానికి మనకున్నటువంటి ఆ భగవంతుడు భక్త వత్సలుడైనటువంటి ఆ శ్రీహరి శ్రీకృష్ణ భగవానుడు, ఆ విష్ణు భగవానుడు ఎంతో కరుణామయుడు. అందుకే చెప్తుంటాం రోజు కూడా ప్రార్థనలో, హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే అంటూ చెప్తాం. హే కృష్ణ దీనబంధు, దీనులకు బంధు, కరుణా సింధు, కరుణలో సముద్ర సాగరుడు వంటి వాడు. సముద్రం లోతు తెలియదు, కరుణలో కూడా భగవంతుడు ఎంతగా ఉంటాడో తెలుసుకోలేనటువంటిది. అటువంటి కృష్ణుణ్ణి ఆశ్రయించినప్పుడు మనకి అన్నీ కూడా తొలగిపోతాయి, అడ్డంకులన్నీ కూడా. సో కాబట్టి ఆ నామ జపము, నామ సంకీర్తనంలో ప్రతి ఒక్కళ్ళు కూడా నిమగ్నం అవ్వాలని కోరుకుంటూ ఉన్నాను. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై, శ్రీల గురుదేవ్ కీ జై. అనంత కోటి